君子土内藏，未知何日放毫光。人命之短女言低，马首马上不嫌肥。得若猫儿强似虎，白翎鹦鹉不如鸡呀。小生曾荣表示欢畅，爹爹曾铣官居三边总制，母亲张氏高寿皇封。我本闭门荣昌攻读，可恨严嵩这老贼，上殿谎奏一本，说我父教授失职，皇上听信谗言，将我父绑出西郊斩首，并将我满门抄斩。是我改为张姓，逃往杭州母舅家中。不料途中遇到鄢懋卿官船失窃，误将小生也当作小窃，捉至船舱。那鄢懋卿见我人品出众，强迫我做他螟蛉继子。带往京都参拜严嵩，那老贼喜爱我才貌双全，就将孙女严兰贞终身许与我为妻呀。唉，我为父仇未报，岂能与你奸贼之女成亲啊？乱臣贼子满京啊殿，豺狼虎豹伴君前，妇道昏君心善言，却害忠良杀生言。有朝一日冤仇报，不开芙蓉见青天。 鸟为狼穿园林，来此已是中王门。见过姑爷。 罢了，不在楼台侍奉小姐，到书房则甚。 我是奉了小姐之命，特请姑爷上楼。 说我要在书房读书，不去。 不去？哎呀，姑爷救命啊！ 小丫头，一不打你，二不骂你，跪下口唤救命，却是为何？ 姑爷不肯上楼台，唯恐小姐要责怪，说我得罪了你姑爷，那时候飘香的要受家规。 兰贞果若好厉害，仗势欺人她不该。这真是乌鸦不生凤凰蛋，奸臣之女心也贱。 哎呀，姑爷救命啊！ 既如此，上楼通报，说我即刻就到。 谢姑爷。见得飘香去受华财。我上楼看他真爱啊配。我才西天叫我人，我望穿秋水把官人等。亏得我十指莲花巧结成，引得姑爷上楼门。见过小姐。 罢了，姑爷可曾上楼？ 姑爷他， 啊？ 姑爷他即刻上楼。 哦，是我钗凝姐。 姑爷，我家小姐出外迎接。 啊，官人，请上楼来。我见他心欢喜，他见我生怒气。有气装作无气呀，我今晚与他去生离。 姑爷，请用茶。 啊，官人，请来见礼。请坐。你不说，我早就坐了。啊，官人，你我夫妻之间，难道是连个称呼都会没有了吗？我叫你官人，你理该叫我娘子。我若是叫你相公，那么你也该唤称我一声小姐。是让你将来有了功名，我若是称呼你老爷，那么你也该唤称我一声夫人。哼，夫妻之间难道是连个称呼都会没有了吗？真正岂有此理！奸人之女桃李贱，说得我有口难开言。常言道，有礼非为事，娘子请来见礼。好一个有礼非为事，来来来，从前一礼。请坐。请坐。楼有此差飘香请我上楼，未尝无事。 官人，你在书房做甚？ 在书房么读书啊。 读书？难道是要连夜用功吗？ 你可知苏秦悬梁刺股？ 呀，他倒比起古人来了。啊，官人啊，为妻也有比人，你可知这卖身无日当富贵？ 你可知周瑜七岁兵书宽，九岁年间破江南，13岁封都督，为丈夫理该把书读。 你可笑姜太公把人与文王，何况你官人少年郎啊。 你可知甘露12为丞相， 那甘露乃是短命相。 你说甘露短命相，莫非是咒我寿不长？ 哦，并不是咒你寿不长，为妻乃是一比方。 既是比方，倒就罢了。请我上楼，究竟为着何事？ 官人，我见你终日愁眉不展，不知道官人你是为了何事？ 你可知各人自有各人事，我的心事有谁知？ 别人的心事我不知，你官人的心事我了知。 有人知我腹内事，是非碰到老先师。 我兰贞一不爱二不痴，我从小读过圣贤书，我要猜你官人心中事，我要做碰到的老先师啊。 既是夸口，那么你就猜猜看。 官人啊，我见你终日闷着神，莫不是理想船工真鬼子？ 我用唱独行啊，无错数，何愁船工这鬼子？ 哦，莫不是你离家日久思乡亲，一日在外12时。 男儿应有四方志，为胡须挂留家乡事， 哦，莫不是你嫌我年门势利的，我难配你鄢郎并不知。 你言家一朝天下得半朝，我好比枯藤高攀你说不是。 哦，莫不是你嫌我兰贞长脸少，害得你官人伤面子。 十里红妆到雁门，城里人话谁不知？ 啊，莫不是你嫌我兰贞容貌丑，我难配你鄢郎一才子。 夫妻岂可容颜冷，何妨你娘子美貌三千四。 人休得取笑啊！他这不是来，那不是，我兰贞难猜他心中事。啊，官人，我猜是猜不着了，为妻我倒可有一比。 比啥何来？ 啊，官人，官人，你好比天上月，为妻可比是月边星，那月上两对星明啊，月上安慰我心啊也温。官人你尚有千金担，为妻分挑500斤。问君有你来的事啊，你快把真情说让我听啊！我知道奸人之身奸人女，谁知他父女两条心。我到荒田吃拔草，谁知沙土拌黄金。兰贞待我是真情意，我岂能负他一片心？虽无相见尽欢喜，娘子， 官人，你道我是哪里人？ 官人，你乃是杭州人氏。我不是钱塘，是南京。怎么，官人你是南京人氏？啊，我姓张，我将真情说且听，真乃是又是妻子又仇人。常言道，逢人只说三分话，非可全抛一片心。画龙画虎难画骨，知人知面不知心。我若与他真情讲，未必他心是我心。哎，罢。不必拦着下楼去。免得在此露真情。这，官人转来，官人转来。 世上哪有你这种奇人啊？见冤家，官居阴来官居阳，我兰贞不是当初的诸葛亮。那冤家不说真情话，不与我独自买回我心中伤。他有言不语心慌张，他定有心事不肯啊讲。他说道不是钱塘是南京，不信张来本。哎呀，这本字下面有文章。哎呀，官人啊，你真人面前莫说假，你在假人跟前莫瞎讲。你既然不把真情说，我问你要与是谁商量啊？我今日不问他真情话，倒是对他挂心上。是呀，我不带侍女下楼去，我要到书房去问。